여호와께서 기다리시니 은혜를 베풀려 하심이오 여호와께서 일어나시니 금요리 여기려 하심이롱 주는 정의의 헌한 일이롱 주여 우리의 주와 아무를 용서하소서 때로는 주의 곁을 떠나 위태한 길을 걸어갈 때 주께서 환란의 떡과 고생의 물을 주실들 나의 부르지는 소리를 듣고 응답하소서 누구든지 죄를 기다리는 자는 거기에 오자 여호와께서 일어나시니 금요리 여호와께서 여호와께서 일어나시니 금요리 여기려 하심이롱 주는 정의의 헌난이란 주여 우리의 죄와 우를 용서하소서 때로는